হুজুর। হ্যাঁ? কি রে? তা বন্ধু, আর 1 লক্ষ ফলোয়ার কি? রে, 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 এরা কাহা বল না? মিলিয়ন তো তা পাস ন করে রে, 1 লাখ অইয়ে। আঁই আরো চিন্তা গরি দে, আর 1 লক্ষ ফলোয়ার অইলে উগ্গা হানা গইত্তাম। এই তো, এই যে এক্কান ভালা হতা হইছে, মাইনষে মানে হিসাবে কিন্তু সবসময় গরি রাখে। 1 লাখ না বেটা, 10,000 অইলে তো বেটা, কত বড় বড় খাড়া হানা করে, আর তুই বেটা 1 লাখ অইলে বলে নিমাতি বইতাবি। তুই আঁই সব গরি রাখি, আচ্ছা, হাতা আছে, বুঝছো? তুই একবারে চিন্তা ন গরিবি, মানে পয়লা গরিবি কি হানা মানে কি কেক লন পরিবো, তারপরে গরিবি বিরিয়ানি, মাইনষরে মানে 10 দিন বেগুন চাই চাই দিম, আঁই দিম। যেমন নাম করা করা ব্যক্তি, মনে কর খাবাইলে কোনো লস নাই। খুরমার লগে যদি দুই টুকরা আলু, লগে বোরহানি, এটার লগে যদি মনে কর হানা একখানা দস, তাহলে জবরদস্ত হইব। বুঝছো না? বেশি আইতো না। তোর পক্ষত্তুন 50 জন, আঁর পক্ষত্তুন ধর 100, 100-150 জন গেস্ট থাকবে ধরে। ইগুলো কোনো ব্যাপার নয়, 1 লাখ দিয়ে টাকা পাই, 1 লাখ মানুষের পার না হয়, ঠিক আছে না? নইলে তো বেটা 1-2 কোটি টাকা বিল হয়ে যেত। তো 1 লাখ ওলা বলে 1 লাখ 1.5 লাখের ভিতরে হাম সারা দিতে পারবি। 1 লক্ষ ফলোয়ার, 1.5 লাখ টাকা খরচ করে হানা পাইতাম। তো কি, মানে হাবর নম্বরে সেলিব্রেশন মানে কি, মানে কি তুই 1 লাখ কি ইম্পর্টেন্ট জিনিস? তুই চিন্তা করিস, আজ এর আয়োজন, এই 2200 এরকম করে করছিস। তুই আইলে মানে কি, তুই সবসময় রাখবি, হানা আয় ঠিক করে। আয় তোরে, মানে বুঝে দিম, আয় করে আর, তুই চিন্তা করিস, একবারে চিন্তা করিস। তার গলা টলা দিয়ে।